তে এইল্লা আঁচা ফরিবো মোটামুটি হঅর লইয়েরা, এইল্লা আঁচা ফরিবো। আঁর মুখো যাই ন ফারিবো, ঈদর হঅর তো বাদ, দেইখ্যন না কি আঁচা আঁচার। আঁর ভাইজানর মতো হঅর লই আঁচা ফরিবো মোটামুটি। আসসালামু আলাইকুম দর্শক, আসলে সামনে ঈদ রাহি, আজ রুজু গই আঁরা আবার আম্মাজান এই যে পাঞ্জাবি শেরওয়ানি শোরুমত আগে গিয়ে অনরা দেখতে লাইগ্যন। তা মার হাছে তো বেগ্গুন নিরাপদ। মা চায় দে ফোয়াছার বেগ্গুনর ভালাই, হারাপ কিয়ে ন চায়। হনো মায় ন চায় দে কি ফোয়ার হারাপ। তো ইতারা যাতে আম্মাজান এই শোরুমর নাম্মান দিয়ে, কিন্তু আসলে মানুষর মন ভরিবো দে এরকম হনো কিছু তারা রাইক্যে কিনা, ইয়ান এক্কা বিষয় নয়। তইলে ইতারাত্তু জিনিস এইভাবে রাহা ফরিবো দে কি আঁরার ফছন্দ অইবো, মা মানে নিরাপদ এরকম এক্কান যাতে নাম দিয়ে। আঁরা ভাইজান তরাত্তু ফুছার লইয়্যুম। আসলে এর ভিতরে এই যে এহন ঈদে মানুষ রোজার মধ্যে কিনাকাটা গরি ঈদর সময় ফরিবাল্লা এক্কান সৌন্দর্যর ব্যাপার। এরফরে যেইনা আসলে বউত জনে বাড়ির লই যে ফছন্দ নয়, ছোঁড়ো অই যাগই, ইন হনো ফাল্টাই দিবো কিনা নাকি অইন্য কিয়র মতো লগাইয়ে ভাই আইস্যে ফাল্টাইতে আইস্যে, কিন্তু এইবার বেলা তার ন চিনে, হদ্দে না আঁত্তু তো ন লই যও, এন হয়। আম্মাজানত মন খুলিয়রে আইত ফারিবো এবং ইবানর প্রোডাক্টও আছে আঁরাত্তি মন খুলি এবং সাধ্যর মধ্যে আঁরাত্তি প্রোডাক্ট পাওয়া যাইবো। আর অইলদে অনর বিষয়য়ান অইলদে চেঞ্জর বিষয়য়ান, অর্থাৎ পরিবর্তনর বিষয়য়ান। আঁরাত্তি যদি প্রোডাক্ট লই যাই, তাহলে আঁরা 10 দিনর মধ্যে ইয়ান চেঞ্জ গরি দিই, অর্থাৎ ফাল্টাই দিই। 10 দিনর মধ্যে? জি, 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 জি। আঁরাত্তি এই ধরনর হনো কিছু ন ফাইবান। আঁরাত্তি অইলদে নতুন প্রোডাক্ট এবং নিত্য নতুন ডিজাইন দিয়রে আম্মাজান পাঞ্জাবি এন্ড শেরওয়ানিত বাপ বেটা ম্যাচিং গরা পাঞ্জাবি এবং সাধ্যের মধ্যে আঁরাত্তি 1000 থেকে 20,000 টাকা পর্যন্ত পাঞ্জাবি আছে, এরকম পাঞ্জাবি পাওয়া যায়। আর শেরওয়ানির ব্যাপার অইলদে না, আঁরাত্তি বোম্বে শেরওয়ানি আছে, আঁরাত্তি সাধ্যের মধ্যে নতুন শেরওয়ানি, আপডেট নতুন নতুন শেরওয়ানি ফাইবান আঁরাত্তি। ভাইজানে যা কিছু হইয়ে বেগ্গিন হই দিয়ে, এডে লেখাও আছে, 10 দিনর মধ্যে, মানে লই যনর ফর 10 দিনর ভিতর হনো সমস্যা অইলে অনরা আইয়ানো ফাল্টাই লইত ফারিবেন। অইন্য কিয়র মতো ভাই আঁরাত্তু তো ন লই যাইলে হইবার হনো সুযোগ নেই। আর ইতারার দোয়ান হনো ইয়ান রক্কবক্ক দোয়ান নয়, বুইজ্জন নি? ইয়ান শোরুম নয়, ইয়ান ভালা ব্র্যান্ডর শোরুম ইয়ান। এডে ভালা ভালা হঅর এন্নে আসলে চাই থাইবার মতো হঅর অনরা দাহাই, অনরা এক্কা আইয়ন। এই যে ফইলা সাতর মধ্যে দরজাত্তি ঢুকতে চন। দেইখ্যন না, মাথা চুল তুল নাই দে, কিন্তু হঅর কি সুন্দর চঅ, মাশাআল্লাহ। মানে বাপ ফুতে ফরিবো দে এইল্লা হঅর কি সুন্দর চন। এরফরে আর আঁরার নান যারা শ্বশুর বাড়িত যন, ইতারাল্লা তো এই পাঞ্জাবির ফোঁয়ার ইন ফইল্লে আর এক আলিশান নয় নে ভাই চন। মাশাআল্লাহ, কি সুন্দর দেইখ্যন না? ইন চাই থাইবার মতো হঅর। আসলে এইল্লা বেশি রেটও ন লয়, আঁর জানা মতো চন কি সুন্দর সুন্দর হঅর। দেইখ্যন না, মাশাআল্লাহ। খুব সুন্দর। আসলে যেইল্লা আম্মাজান যেন নাম, হামও আছে, মোটামুটি হাম ভালো। অনরা আইবা, খুব সুন্দর সুন্দর হঅর রাইক্যে চন। এই যে ম্যাচিং গরি দেইখ্যন না পাঞ্জাবি, কুডি, ইবা কুডি হয় দে না? ও, কুডি, ও বা নাম জানি জানি, হাবিল হাবিল দেইখ্যন না, মাশাআল্লাহ। চন কি সুন্দর সুন্দর এই চন। বেগ্গুন আজ এবং আসলে এক কালারর হঅর চন ইয়া কি সুন্দর। এহন আঁর বন্ধু দুয়া লগে ইয়া। চন কি সুন্দর ইন্দি হাজ গরা, মাশাআল্লাহ। দেইখ্যন না, এক্কে চা, ফুয়া। এক্কে কিল্লা চা, দেইখ্যন যা কি চরাইছ। দেইখ্যন না? মাশাআল্লাহ, খুব সুন্দর। অনরা আইবেন, আইয়ানা ভালো লাইবো, হঅর লই যাইবেন, সীমিত রেটর ভিতরে ইতারা এইল্লা হনো রেট, 1000 টিয়ার ভিতর 20,000 টিয়া পর্যন্ত ইতারাত্তু হঅর আছে। তো মাশাআল্লাহ, আইবেন অনরা বেগ্গুন, খুব সুন্দর তারা হঅরও ফরিয়ে তো সব ম্যাচিং গরি, মানে এক কালারর। এই দেইখ্যন না, ইতারারে চাইলে তো বুঝিতে লাগে, মাশাআল্লাহ, আঁর ভাইজান আঁসি চন। তে এইল্লা আঁচা ফরিবো মোটামুটি হঅর লইয়েরা, এইল্লা আঁচা ফরিবো। আঁর মুখো যাই ন ফারিবো, ঈদর হঅর তো বাদ, দেইখ্যন না কি আঁচা আঁচার। আঁর ভাইজানর মতো হঅর লই আঁচা ফরিবো মোটামুটি। আইবেন বেগ্গুনে ভালো লাইবো। স্থান অইলদে কেরানীহাট বি ব্লক দুই তলাত। নিউ মার্কেটত্তু উডি সিঁড়ি বাই লাস্ট মাথা আইবেন। কেরানীহাট শপিং হয় দে ইন্দি ভিতর দিয়ে ঢুকি একবারে মানে দুই তলার মধ্যে মাশাআল্লাহ খুব সুন্দর সিঁড়ি দিয়ে একবারে উঠতেই সিঁড়ি দিয়ে একবারে আগাগোড়া নাম আছে আস্তে আস্তে এডে। এরফরে বিল্ডিংর চাইরো কিনার দি কি আছে, ইতারার নাম আছে, আম্মাজান সাইনবোর্ড আছে, বুইজ্জন না? বেগ্গুন আইবেন, আইয়ানা ভালো লাইবো, ইনশাআল্লাহ। ফ্যামিলি লই আইবেন, বাজি একা ন আইবেন। কিয়ল্লা? বউয়ে ফছন্দ গরিবো জামাইরে, জামাইয়ে ফছন্দ গরিবো তো আবার বউরে, এইল্লা এক্কা বিষয় নয় না, ঈদর হঅর তো, হতা ন বুঝন?